নমস্কার। মোর ফেসবুক পেজর বন্ধু বান্ধব যেতাই নিয়মিত মোর ফেসবুক পেজহান ফলো করতারা, হাব্বিরে মি আজি দ্বাদশীর শুভ নমস্কার জানাউরি। আজিকার দিনে বিষ্ণুপ্রিয়া মণিপুরী সমাজর দীর্ঘদিনর আন্দোলনর ফলে আমার জাতি স্বীকৃতি, ভাষা স্বীকৃতি, বিভিন্ন দাবি দাওয়া হাবি পানার পরেও এ জাত এহানর দুর্দশা, দুর্ভাগ্য আমারতা না লমর। সমাজ বিশৃঙ্খলতার সুযোগ নিয়া কতিপয় মানুয়ে মনগড়া ইতিহাস হংকরিয়া, মনগড়া সংগঠন হংকরিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী জাতর অস্তিত্ব মিমুত করানি লৌহলে লামেসি খেলতাম এহানাত আমার জাতীয় সংগঠন, গবেষক, সাহিত্যিক, চিন্তাবিদ, সংস্কৃতিপ্রেমী হাবিরকা বুলিয়া নিয়ামপারা সতর্ক ইয়া চলানির সময়হান। এ সময় এহানাত ফেসবুকে মিডিয়ার মাঝে কোনো কথাহান ইকরিয়া এরাইতে বা কোনো ভিডিও আগ এরাইতে নিয়ামপারা সচেতনতা থক বুলিয়া নিংকরিয়ার। আমার মণিপুরর ইতিহাস এহান, আমার মণিপুরর ধর্ম এহান, মণিপুরর সংস্কৃতি এহান, মণিপুরর পরিচয় এহান নিয়ামপারা আধ্যাত্মিক চিন্তাধারার বিষয়হান। ভারতবর্ষের ইতিহাস পর্যালোচনা করতে গিয়া রবীন্দ্রনাথ ঠাকুরে মাতেছিল যে ভারতবর্ষের ইতিহাস অন্যান্য দেশর ইতিহাসর লগে সমান নেই। কিয়া বুলে ভারতবর্ষর ইতিহাস এহান আধ্যাত্মিক ইতিহাসহান। উসাদে মণিপুরর ইতিহাস এহানও আধ্যাত্মিক ইতিহাসহান। লুণ্ঠনর ইতিহাস যেতা থার, ও ইতিহাস উতা লগে আধ্যাত্মিক, সাংস্কৃতিক, ধর্মীয় ইতিহাসলো যে রাষ্ট্র গঠন অর, ও রাষ্ট্র উতার ইতিহাস পর্যালোচনা করানিহান নিয়ামপারা কঠিন বিষয়হান। History of Sanskrit literature, History of Indian philosophy, এ বিষয় এহান লিমিটেড বাউন্ডারি আগর ভিতরে সীমাবদ্ধ নাগই। ঠিক উসাদে মণিপুরর ইতিহাস এহান সীমিত জ্ঞানলো, সীমিত ডকুমেন্টলো, সীমিত এভিডেন্সলো আমি মণিপুরর ইতিহাস পর্যালোচনা করে নোয়াররাং। নিয়ামপারা গভীর আধ্যাত্মিক রাষ্ট্র আগ, স্টেট আগ মণিপুর। যেগরে গন্ধর্ব দেশহান বুলেছি, এ গন্ধর্ব দেশর মানু এতা নিয়ামপারা সংস্কৃতিহান, নিয়ামপারা ধর্মীয় সচেতনহান, উহানর কা বুলিয়া তারে গন্ধর্ব জাতি বুলতারা। মণিপুর এহান যদি গন্ধর্ব জাতিহান অয়া থাইতারা, উতাইলে গন্ধর্ব জাতির পরিচয়হান সংস্কৃতি, ধর্ম এবং সামাজিক রীতিনীতি, ধর্মীয় চেতনার ইতিহাসহান। উহানলো মি বারে বারে মাতিয়া যাউরিগাহান যে মণিপুরর ইতিহাস হারপিতে গেলেগা, মণিপুরর ইতিহাস নিয়ে চর্চা করতে গেলেগা, ভারতীয় দর্শনের জ্ঞান, ধর্মশাস্ত্রীয় জ্ঞান, আধ্যাত্মিক জ্ঞান এহানর মধ্য দিয়া মণিপুরর ইতিহাস এহানর আমি আলোচনা করাত পারিয়ার। যেহেতু মণিপুর এহানেই যে জাগাহান, যে জাগাহানাত লোকতাকত শিব পার্বতী নৃত্য করেসি বুলিয়া, এই জাগাহানর নাং মণিপুর বুলিয়া মাতানি অসে। দ্বিতীয় কাশ্মীর বুলিয়া মাত্তারা অমরনাথ তীর্থহান যেসাদে পুণ্য তীর্থহান, যেহান দর্শন করানিকা বুলিয়া হাব্বি যিতারাগা। অমরনাথ নাং এহানর নামানুকরণ অসেতাই মহাদেবে দুর্গারে ভাগবতহান হুনুইতে গিয়া রাসলীলাহানও ব্যাখ্যা করেসিল বুলিয়া, এ যেগই রাসলীলাহান হুনে পারতারা, ভাগবতহান শ্রবণ করতারা ও অমর অইতারা বুলিয়া কাশ্মীরর অমরনাথ তীর্থহান ভাগবতর কারণে আধ্যাত্মিক ধামহান অমরনাথ নামানুকরণ পাসে। ঠিক উসাদে মণিপুরর লোকতাক এগত ভগবান শ্রীগোবিন্দর রাসলীলাহান ভাগ্যচন্দ্র মহারাজাই স্বপ্নাদিষ্ট অইয়া রাসলীলাহান লোকতাকর পারে করেসি বুলিয়া লোকতাক এহানও অমরনাথ তীর্থর সাদানে পবিত্র তীর্থহান। ঔহানলো গোলাপ ওঝাই পুণ্যতীর্থ মণিপুর মাটি মণিময়ী মোর ইমা এলাহান লেখে দিয়া গেসেগাহান। যেসাদে আমি কাশ্মীররে পুণ্যতীর্থহান বুলিয়ার, উসাদে মণিপুর এহানরেও আমি পুণ্যতীর্থহান বুলিয়া নিংকররাং। কারণ মণিপুর এহান রাসলীলা অসে জাগাহান, যে জাগাহানাত রাসলীলা অসে, তেইপাং মানুয়ে বিম্বাবতীরে রাধাগো করিয়া যে রাসলীলাহান ভাগ্যচন্দ্রই করেসে, তেইপাং মানুয়ে কোনোদিন রাস না নাচতারা, এসাদে কোনো উদাহরণ ভারতবর্ষর কোনো জাগাত নেই। একমাত্র মণিপুরর লোকতাকে ভাগ্যচন্দ্র মহারাজাই স্বপ্নাদিষ্ট অইয়া গোবিন্দজির কৃপায় এ রাসলীলাহান করে পারেসিল বুলিয়া, রাসলীলাহান ভাগবতহানাত্ত খানি আলাদা অসে বুলিয়া, এবং ভাগ্যচন্দ্র মহারাজ নিজে রূপ পরমানন্দ ধর্ম চক্রবর্তীরাংত দীক্ষা লইয়া পরম গৌড়ীয় বৈষ্ণব অইয়া, আজি হে গৌরাঙ্গের মনে কি ভাব উদয় হইল, ক্ষণে নাচে ক্ষণে কান্দে এলাহানলো রাসধারীগই এলা রাস এহান আরম্ভ করে। লমইতেগা দীনহীন ভাগ্যচন্দ্র অনুবিনে দাসী হব শ্রীরাধা গোবিন্দচন্দ্র জয় জয়। এসাদে পুণ্য মণিপুরর ইতিহাস সম্বন্ধে আমি থক্ক কোনো দিন কোনো কমেন্ট আহান পাস না করবাং। আধ্যাত্মিক জ্ঞান ছাড়া, আধ্যাত্মিক চেতনা ছাড়া মণিপুরর কোনো কথাই শুদ্ধ নাইতই। মণিপুর এহান যদিও মেইতেইনাইজেশনর কারণে মণিপুরর আধ্যাত্মিক চেতনা ঔহানাত আমারতা খানি বাধা অসিল হাইহান, কিন্তু পরম ভাগ্যহান যে মেইতেই রাজার ভিতরে আমি পামহেইবারে পাসিলাং এবং ভাগ্যচন্দ্র মহারাজারে পাসিলাং। ঔহানলো মেইতেই এতারে আমি আমার শত্রু মনে না করিয়ার, কারণ মেইতেইরে আমি গ্রহণ করেসি। কতগো মানুয়ে আমারে মেইতেই কতগো আহানে হারনাপেয়া সাম্প্রদায়িক অতি উগ্র মানসিকতালো আমার লগে লাগলো, কিন্তু মেইতেইয়ে আমারে ক্ষতি না করেসি। পামহেইবাই যদি হিন্দু রাষ্ট্র ঘোষণা না করলইস, পামহেইবাই যদি সমস্ত মণিপুর এহানরে সনাতন ধর্মর পথে যদি দীক্ষিত না করলইস, তাহলে মণিপুর এহানতে মিজোরামর ডেকি অইলইস নাই, নাগাল্যান্ডর ডেকি অইলইস নাই, বা শিলংর ডেকি স্টেট অইলইস নাই। পামহেইবারে আমি কিয়া না করতাঙাইতা? পামহেইবা মেইতেই রাজাগো অইলেও তা মণিপুরী নামানুকরণ এহান আধুনিকভাবে মেইতেই লেইপাক নাঙ উহানরে তা স্বীকার না করিয়া তা মণিপুরী নামানুকরণ এহানরে স্বীকার করেসিল। গতিকে পামহেইবারে মেইতেইগ অইলেও বিষ্ণুপ্রিয়ায় গ্রহণ করেসিলা। কিয়া বুল্লে হিন্দুত্ব এহানরে, হিন্দু রাষ্ট্র ঘোষণা এহানরে, মণিপুরী এতাতে হিন্দু বুল্লে পাগল অইয়ারতা বিষ্ণুপ্রিয়া এতা। আমি উহানর প্রমাণে বাকাও আমি দেহিয়ার নাই। আমারে বিজেপি সরকারে ওই কিত্তা না জানির পরও আমার মানু এতাই পাগল অইয়া হিন্দুত্ব বুলিয়া আমি তানুর পিঠিরে দাব দে না, আমি তানুরাংত ওবিসি পেইলাং, না সমাজর কোনো ডেভেলপমেন্ট আহান পেইলাং, কিত্তাও না পেয়া। নাপিয়েও আমি হিন্দুত্ব বুলিয়া দাব দিয়ার, এবাকা যেসাদে করিয়ার এহান মণিপুরেও সেইমহান নাই। মেইতেইয়ে আমারে হাবিতা ক্ষতি করলো, কিন্তু হিন্দুত্ব এহান পামহেইবাই যেহেতু মণিপুর এহানরে তা স্বীকৃতি দিল এবং সনাতন ধর্ম এহানরে স্বীকৃতি দিল, মণিপুর রাষ্ট্র ঘোষণার কাম করলো আরো। বিষ্ণুপ্রিয়াই নিঃস্বার্থভাবে নিজর ভাষার মর্যাদা এরা দিয়া, নিজর হাব্বিতা এরা দিয়া হিন্দুত্বহানরে কামারিয়া ধরিয়া সনাতন রাষ্ট্র আগ ঘোষণাত পামেইবার পক্ষে সমস্ত পঞ্চবিষ্ণুপ্রিয়া, কৈরেং খুলাকপা, মাদই গাঙি হাব্বে মিলিয়া পামেইবারে আমি ইয়া করেছিলাম। এহানক আমি ধন্যবাদ দিয়ার। মেইতেই শাসনে আমারে কিত্তা, আমার ভাষা ক্ষতি অসে হাইহান, আমার তা অনেক কিছু ক্ষতি অসে হাইহান, কিন্তু ধর্মীয় দিক উহানাত আমি রাজর্ষি ভাগ্যচন্দ্র সাদানে গৌড়ীয় বৈষ্ণব আগ আমি পাছিলাং। ভাগ্যচন্দ্র যদিও আমার বিষ্ণুপ্রিয়াগ নাগই, তথাপিও নিংথৌজা ভাগ্যচন্দ্র পরম বৈষ্ণবগ, পামেইবার উপযুক্ত নাতিয়কগ। পামেইবার পরবর্তী রাজত্বকালে ভাগ্যচন্দ্র মহারাজা রাজাগ অনার কারণে রাষ্ট্রধর্মহান গৌড় ধর্ম ঘোষণা করে দিল এবং তা পুণ্য চেলপাগ সিলার বার্মিজ আক্রমণে আমার লেম্পা রাজা, যেগরে আমি মৈরাং রাজা বুলিয়ার, লেম্পা রাজা, লেম্পা লোকেই এবং আমার মৈরাং লোকেই আমার এতার শক্তি এহানারে ভাগ্যচন্দ্র মহারাজাই সারেন্ডার করেছিলগা। আজি যদি লেম্পা রাজা, মৈরাং রাজাই যদি ভাগ্যচন্দ্র মহারাজারে যদি সাহায্য না করলইস, উতাইলে আস্তা মণিপুরহান আমার আতসারা অইলইস। গতিকে ভাগ্যচন্দ্র মহারাজারে আমার মৈরাং রাজাই, মিও নিজে মৈরাংগ হানতে, আমার মৈরাং রাজাই ভাগ্যচন্দ্ররে 80,000 সিপাহীল রাজ্যেশ্বরর আহোম রাজার সমর্থনলো বার্মিজ আক্রমণেত্ত রক্ষা করে পারেছিল এবং ভাগ্যচন্দ্র মহারাজাই মণিপুরের মাঝে মালঠেপ হংকরে পারল, রাসলীলা প্রচলন করে পারল। আজি আমি খম্পাম ফাম, আরাংপা, সম্বাসা, নামবাবক, পুনর্বাবক, যে মালঠেপ তত্ত্বহান আমি যেহান সমাজে মানিয়ার, এহানতে মেইতেইজাইজেশনর সময় ভাগ্যচন্দ্র মহারাজাই করেছিল, যেহানরে পঞ্চবিষ্ণুপ্রিয়া, কৈরেং খুলাকপা হাব্বে সমর্থন করেছিলা। ভাগ্যচন্দ্রর লগে আমি বিদ্রোহ না করেছি। কিয়া না করেছিতা? কৃষ্ণগরেই ভগবান, কৃষ্ণস্তু ভগবান স্বয়ং, ভাগবতর যে সিদ্ধান্তহান এবং ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ বুলিয়া ব্রহ্মাই ব্রহ্মসংহিতা যে সিদ্ধান্তহান দেছে, ও রাধা প্রেমহান, যে রাধারানীর বৃন্দাবনর রাসলীলার প্রেমহান প্রকট করানির কা বুলিয়া অনর্পিত চরীং চিরাৎ করুণায় অবতীর্ণ কলৌ, কলিযুগের করুণাবতার চৈতন্য মহাপ্রভু আহেসে, উভয় কৃষ্ণ প্রেম এহান, রাধারানীর যুগল সেবাহান প্রতিষ্ঠা করানির লীলাহানেই মণিপুরে ভাগ্যচন্দ্রই প্রতিষ্ঠা করল হানতে ভাগ্যচন্দ্র মেইতেই অইলেও বিষ্ণুপ্রিয়াই কোনোদিন ভাগ্যচন্দ্রর লগে বিরোধিতা না করেছে। এবাকাও আমি রাসহান যেহান করিয়ার উহান ভাগ্যচন্দ্রর প্রচলিতহান এবং আমার ইশালপা ডাকুলা নামবাবক পুনর্বাবক যেতা মণিপুরে যেতা হংসিলাং, এতা হাব্বি মেইতেই বিষ্ণুপ্রিয়াই মিলিয়া মণিপুরে আমার সংস্কৃতিহান হংকরেছি। কারণ নেতৃত্বহান ভাগ্যচন্দ্রই দিল হাইহান। উহাতা মাতা স্বীকার করানি লাগতই হান। তাই ভাগ্যচন্দ্রতে রাজাগো নাই। আসামে যদি তরুণ গগৈ আহোম রাজাগো যদি অর, উতাইলেতে কিতা, শর্মা মুখ্যমন্ত্রীগো অইলে কিতা বাকি জাত উতাই না করতাই থাক? বা গগৈগো যদি মুখ্যমন্ত্রীগো অর কিয়া বাকি জাত উতাই না করতাই থাক? আনোয়ারা তাইমুর মুসলিমগো তে আসামর মুখ্যমন্ত্রীগো অসে। রাষ্ট্র আগো রাজাগরে ইয়া করানি উহান, মেইতেইরে ইয়া করানিহান, বিষ্ণুপ্রিয়ারে মণিপুরীরে না করানিহান না। রাজাগো যেগো রুগো মনুসংহিতার মাঝে কিতা বুলেছেতা, ব্রহ্মং প্রাপ্তেন সংস্কারং ক্ষত্রিয়েণ যথাবিধি সর্বস্যৈষ যথান্যায়ং কর্তব্যং প্রপলায়। রাজাগো বুলতারাগো জনপ্রতিনিধিগো ঈশ্বরর স্বরূপ। যেসাদে গুরুদেবগরে আমি ঈশ্বর নিংকরিয়ার, বাবা ইমারে যেসাদে ঈশ্বর নিংকরিয়ার, উসাদে রাজাগরে, চিফ মিনিস্টার আগরে বা মুখ্যমন্ত্রী আগরে, প্রধানমন্ত্রী আগরে আমি ঈশ্বরর প্রতিনিধিগো নিংকররাং। গতিকে বিষ্ণুপ্রিয়া মণিপুরীতে কালচারাল জাতিহান, সভ্য জাতিহান, হিংসা নিন্দা হাব্বিরে এক করে পারতারা জাতিহান হানতে ভাগ্যচন্দ্র মহারাজার নেতৃত্বে আমি খারাপতে নাছি নাই। আমার সংস্কৃতিহান ডেভেলপ অইল, আমার রাসহান ডেভেলপ অইল, তাই বুলে এহান মণিপুরীরহান, এহান মেইতেইরহানও নাগই, বিষ্ণুপ্রিয়ারহানও নাগই। 17 শতাব্দীতে, 18 শতাব্দীতে ভাগ্যচন্দ্র মহারাজায় রাজত্ব করেছিল সময় যে ধর্মহান আমি পাছিলাং গৌড় ধর্ম, ঔ ধর্মহান আমার ধর্মহান, আমার হাবিরহান। অতএব মণিপুরর ইতিহাস, ধর্মীয় ইতিহাসহান হারনা পেইলে তি মণিপুরীগ এহান কিসাদে প্রমাণ করতে? আজি বাঁকুড়ার বাঙালি কতগই আমার কোনো ইতিহাসরও জ্ঞান নেই, কিত্তারও জ্ঞান নেই, মণিপুরর আধ্যাত্মিকতার কোনো জ্ঞান নেই কতগই। বাঙালির, বাঁকুড়া মানেতে বাঙালি নাই, বাঙালি তাই মণিপুরী বুলিয়া, বিষ্ণুপ্রিয়া বুলিয়া আমারে মণিপুরীহান লমকরানিত উবাস। বাঁকুড়ার লগে মণিপুরর হাই কীর্তনীয়া আগ দুগ এলাদেনা জিতেগা পারে। তাই বুলিয়া কীর্তনীয়া আগ দুগ এলাদেনাত গেলেগা কিতা ঔ যা দেশ উহান, কিতা দেশ উহান? লতা মঞ্জেশকরে যদি মণিপুরে এলাদেরিগা, তাই বুলিয়া লতা মঞ্জেশকরর জাতহান অইলাং থাং আমি? জাতহান, জাতর ইতিহাসর লগে গায়কর কি সম্পর্ক? গৌড়ীয় বৈষ্ণব ধর্ম এহান আমার শান্তদাস গোস্বামী যেবাকা গেছিলগা, শান্তদাস গোস্বামী যেবাকা রামাবতী ধর্ম প্রচার করল, উবাকা পঞ্চবিষ্ণুপ্রিয়াইতে নৌ য়াকরলাং নাই, নিংথৌজা তাইহে য়াকরলাতা নাই। পামহেইবাই যেবাকা হাবিরে হিন্দু ধর্মে দীক্ষা লই বুলিয়া যেবাকা ঘোষণা করল, উবাকাতে পামহেইবার কথা উহানতে ধনপতি রাজকুমার ব্যাঘ্র গোত্রীয়গই নৌ য়াকরল, লেম্পা রাজার মৈরাঙ রাজাই নৌ য়াকরলা, পঞ্চবিষ্ণুপ্রিয়াইতে উহান নৌ য়াকরলা নাই। রাজার বিরুদ্ধে বিদ্রোহ ঘোষণা করেছিলা। আমিতে কিসাদে হিন্দু ধর্ম দীক্ষা লইতাঙাইতা? আমিতে জন্মগত হিন্দুহান। গতিকে এহান নাই মণিপুরে বিষ্ণুপ্রিয়া মণিপুরী, মেইতেই মণিপুরীর লড়াইহান নাই। পামহেইবাই মাতেছিলতাই রামানুজ বৈষ্ণবিজম, রামাবতী ধর্মহান গ্রহণ করো। গড়িয়া নদীহানাত হিনিয়া তুমি দীক্ষা লই বুলল। কিন্তু ধনপতি রাজকুমারে কিতা বুলল, ব্যাঘ্র গোত্রীয় রাজা, যেগ অর্জুনর বংশগ, তা কিতা বুলল, আমি গীতার দ্বিতীয় অধ্যায়ে কুরুক্ষেত্রে আমি হরিয়ানা বুলতারা জাগা উহানাত আমি দীক্ষা লসি। কুংহান? শিষ্যস্তেহং মাং ত্বাং প্রপন্নম। গীতার দ্বিতীয় অধ্যায়ে অর্জুনে যেবাকা বিভ্রান্ত ইয়া নিজর গরর মানুর লগে লাগানিকা উবাইল, উবাকা সমাধানর পথ না পেয়া কৃষ্ণর চরণে দিগলগ ইয়া দীক্ষা লসে। আস্তা মণিপুরী এতা অর্জুনর বংশধর বুলিয়া নিংকরিয়ার হানতে, অর্জুনর বংশধরতে নুৱা করে কিসাদে হিন্দু অইতাইতা? এহানাই মেইতেইর লগে আমার সংগ্রামহানতে এহানাত্ত আরম্ভ অসে এহান নাই। নাই, তার আগেতে মেইতেইর লগে আমার তাতে কোনো কৌলি নেই নাই। অতএব আমি যেবাকা গরিব নওয়াজর বাপক আতিয়া গুরু এগরেতে আমি মেইতেইগ বুলে নারিয়ার, বিষ্ণুপ্রিয়াগ বুলে নারিয়ার। কারণ আতিয়া গুরুতে বভ্রুবাহনর পুতক দত্তমণি, দত্তমণির পুতক আতিয়া গুরু। তে বভ্রুবাহনতে হিন্দুও নাই, অর্জুনর বংশগ নাই। তাইলে তার পুতক দত্তমণিতে কিসাদে নন হিন্দু অইতইতা? যদি মেইতেই রাজাগই পামহেইবাই যদি 17 দশকে হিন্দু ধর্ম গ্রহণ করিয়া থার, উতাই আতিয়া গুরুতে কিসাদে হিন্দু বানাইতা? আতিয়া গুরু পামহেইবার আগেকারগতে আতিয়া গুরু নাই। আতিয়া গুরুর ইতিহাস উহানাত আমি দেহিয়ারতা আতিয়া গুরুতে দত্তমণির পুতক, তাতে হিন্দুগ। তাইলে মেইতেই তাতে হিন্দু লাগা তাতে পামহেইবার সময় নাই। তাইলে যদি এহাতে মেইতেইও স্বীকার করতারা হান নাই। তাইলে আমি আরাক ইতিহাসর তথ্য আহানাত পেয়ারতা আতিয়া গুরুর পাঁচগ জিপুত, খুমেল, মৈরাং, আঙাং, লুয়াং, মাঙাং। আরাক তথ্য আহানাত বারো আমি পেয়ারতা আতিয়া গুরুর জিপুত দুগো আসিলা। তাইলে মেইতেই এতাওতে আমার বেইবুনি কিসাদে বুলে আতিয়া গুরুর জিপুত দুগো, আগর নাং পামহেইবা, আরাক আগর নাং আমার পামহেইবা, আতিয়া গুরুর জিপুত দুগো আসিলা, আগর নাং সেনামাহি, আরাক আগর নাং আমার তা যেগো আপেকপা বুলিয়া পাহাংপা। আতিয়া গুরুর জিপুত দুগো, আগর নাং পাহাংপা, আরাক আগর নাং সেনামাহি। পাহাংপাগো বিষ্ণুপ্রিয়া মণিপুরীগো, সেনামাহিগো মেইতেইগো, এহান আরাক তথ্য আহান। ইতিহাসেতে আমি ডিভাইন ইতিহাস আহানাতে এহানাত তথ্য মাহি পেয়ার। আতিয়া গুরুর জিপুত দুগো, আগর নাং সেনামাহি, আরাক আগর নাং পাহাংপা। তাইলে সেনামাহিগোতে মেইতেইগো নাই, পাহাংপাগোতে বিষ্ণুপ্রিয়াগো। পাহাংপা ঔতে কুংগ? পাহাংপা ঔতে পিতৃপুরুষ আপকপা। আপকপা কালচার এহান বিষ্ণুপ্রিয়ার কালচারহান। কারণ আমি বিষ্ণুপ্রিয়া মণিপুরীয়ে সেনামাহি আমি লগে আসিলাং আর গ্রহণ করেছিতা, তাই বুলিয়া সেনামাহি ঔহান আমার ধর্মহান না। সেনামাহি ঔহান মেইতেই লোন, মেইতেই লেইপাক, মেইতেই ধর্মহান। কিন্তু পাহাংপা ঔহান আমার ধর্মহান। কারণ পাহাংপা ঔতাই আদি গুরুগর নাঙহান পাহাংপা। যেমন আমি লামর দৌ হমা দিয়ার, ঔপেই যে গিরকগরে হমা দিয়ার, ঔ গিরক ঔগ পাহাংপা। আমি যেবাকা গোবর্ধন পূজা করিয়ার, ঔবাকা আমি আদি গুরু গোবর্ধনগ বুলিয়া যেগ আমি আদি, যেগরে হমা দিয়ার, ঔগ পাহাংপা। অর্থাৎ জমিহানর হাবির গজর দৌগ, যেসাদে গোবর্ধন এগ বৃন্দাবনর জমিহানর হাবির গজর দৌগ, এহানতে আমার বৈদিক কালচার, বৃন্দাবনর কালচারর লগে মিলেছেহান। এবং আমারতা হিন্দু এতার তাতে যে কোনো কর্ম আহান করলে আমি আমার আদি গুরু, আদি দৌগ নিংকরিয়ার, ঔগতে কুংগ? আদি দৌগতে গণেশ নাই। গণেশরে না হমা দিয়া আমি কোনো দিন কোনো শ্রাদ্ধ কর্ম কিত্তা ঘট স্থাপন, অর্থাৎ ঘটগ গণেশরে হমা দেনা লাগে। ঔহানলো আমারতা গণেশ এগ ইলতাই পাহাংপা। হিন্দু ধর্মের গণেশ বুলতারা ঔ মণিপুরে পাহাংপাগ বুলিয়ারতা। পাহাংপাগতে কুংগ? কর্মহানর আগেকা দিনে একাদশী করের কর্মকর্তা ঔ যেগরে বার্তন করের ঔগ পাহাংপার বার্তন। পাহাংপা বার্তন ঔহানরে সংস্কৃত ভাষায় পিতৃলোকর বার্তন বুলতারা। সে আর মেইতেই ভাষায় পাহাংপার বার্তন। এতা আমারতা ক্লিয়ার যদি না, আমারতাতে ইতিহাস জ্ঞান অমাটিক পরিষ্কার করে হারপানির চেষ্টাও না করিয়ার, আমি তিতে সংস্কৃতর মানু হানতে, আমি সংস্কৃত সাহিত্যর ইতিহাস পাকরিয়া, ইতিহাসর তথ্য কিসাদে আহল দেনা, কালচার ঔহান আমারাং আছে। হিস্ট্রিলো পাকরেছে মানু আগই, আর হিস্ট্রির তথ্য তা আহল দিতে পারে। তো সংস্কৃতর মানু আগইতে তার আধ্যাত্মিক হিস্ট্রি ঔহানরে তা ভারতবর্ষর ইতিহাস যদি লেখানি আনর, তাহলে ভারতবর্ষর ঋষির ইতিহাস যদি হার না পার, ভারতবর্ষর জমির ইতিহাস যদি হার না পার, আজি বৃন্দাবন বুলতারা ধাম ঔহানরে তি ম্যাটেরিয়ালিস্টিক ল্যান্ডহানলো তি হিস্ট্রি লেখলে না অইতই নাই। বৃন্দাবন ধাম, কাশী ধাম, বদ্রীনাথ ধাম, এতা ধাম নাই, পাঁচহান ধাম যেতা আছে ভারতবর্ষে, উতারে তি ইতিহাস লেখতে গেলে আধ্যাত্মিক জগৎ ঔহানলো। এবাকা নবদ্বীপ ধামর গজে যদি কোনো ইতিহাস লেখন বুলে, উতারে নবদ্বীপরে কিয়া ধাম বুলতারা ঔ পয়লা ব্যাখ্যা করানি লাগতই। এবং ধাম এহানরে গীতার মাঝে কিতা বুলের ঔহান হারপানি লাগতই। ঠিক উসাদে মণিপুরর ইতিহাস সম্বন্ধে সকইতে গেলেগা, তি যদি মণিপুরীগ অনা নুয়ারর, অর্থাৎ কালচারাল মানু আগ যদি, মণিপুরীগ মানে কালচারাল মানু, মণিপুরীগ মানে আধ্যাত্মিক মানু আগ যদি অনা নুয়ারে, উতাইলে তি মণিপুরর ইতিহাস সম্বন্ধে না টটরলে হবা গিরি গিথানি। তো পাহাংপা সম্বন্ধে যে মানুগই স্পষ্ট ধারণা নেই, পাহাংপাগ কিগ? আজি কইগ বিষ্ণুপ্রিয়া মণিপুরী হারপাইতা, আমি পিতৃলোকর বার্তন করিয়ার ঔহান পাহাংপারে করিয়ার বুলিয়া। পাহাংপা বুলেতে মেইতেই ঠারলো মাতলাং হানতে, আমি ঔগরে আচানক দৌ আগ মনে করিয়ার। পাহাংপা মানে আমার পিতৃলোক উতার নাং পাহাংপা। আর সেনামাহি মানে মেইতেই কালচারহান ঔহান। সেনামাহিগ মেইতেইগ। তে আতিয়া গুরুর দুগো জিপুত, আগর নাং সেনামাহি, আর আগর নাং পাহাংপা। ঔ দিক দিয়া বিচার করলে আমি দেহিয়ার বিষ্ণুপ্রিয়া মণিপুরী এতা মেইতেই মণিপুরীরাংত পিছেকারতা নাগই। বরং আগেকারতা ঔহানতে আমি মাতে পারিয়ার। যে কোনো তথ্যলো আইলেও কোনো দিনও মণিপুরর আগেকার মানু মেইতেই অনা নুয়ারতারা, মি বাংলালো, ইংলিশলো, হিন্দিলো মি পরিষ্কার করে মাতিয়া যিতৌগা, মি যেহান মাতুরিহান আধ্যাত্মিক জ্ঞানলো মাতুরিহান, আধ্যাত্মিক তত্ত্বলো মাতুরিহান, এতারে মাতাত আপ্তবাক্যলো মি মাতুরিহান, ঈশ্বর প্রদত্ত জ্ঞানলো মাতুরিহান। এহান জেনুইন মন আহানলো, পবিত্র ভাব আহানলো মি প্রকাশ করিয়া যাউরিগা। তাই গিরিগিথানি হাব্বিহানে এবাকা সংকটময় অবস্থা। মণিপুরর মধ্যে কোনো কথা টটরতে গেলেগা, বিষ্ণুপ্রিয়া বুলিয়া যেতা নুকুলেছি, উতাতে আমার কোনো সম্পর্কই নেই জাগাহান। যদি কোনো কারণে বাংলাদেশর ব্যাঘ্র গোত্রীয় রাঙ্গামাটিত্ত আহেসি বুলিয়া 120 পরিবার ধনপতি রাজ, উহাতে স্বীকার্য বিষয়হান। অথবা হস্তিনাপুরেত্ত পৃথ্বীরাজ চৌহানর বংশ, পরীক্ষিত মহারাজার বংশ ব্যাঘ্র গোত্রীয় আহেসি বুললেতে উহান স্বীকার্য বিষয়হান। কিন্তু পরিমল বুলতারা যে গিরকগ, তা নিজেই ব্যাঘ্র গোত্রীয়, তা কিসাদে কাল্পনিক দৃষ্টিভঙ্গি আহানলো, খুমেল পুরাণে ইকরা আছে, ভাগবতে ইকরা আছে, বিষ্ণুমূর্তিগ মণিপুরে আনেসি, উতার ইতিহাস লিখা আছে, তা হাব্বি আগদে থইয়া বাঁকুড়ার বাঙালির ইন্সপাইরেশনে জাত এহান শেষ করে দেনার কা এমন বগলক এতা আমার পিঠিত পড়েসিগো। রাজনৈতিকভাবে অকা, কালচারালভাবে অকা, এ জাত এহানরে কিসাদে জাতিয়া থনা, কিসাদে জাত এহানরে লম করে দেনা, এহান আমি হাব্বাকে এবাকাও দেহিয়ার নাই। আমি তানুর লগ ধরিয়া ধ্বংস অসিলাং ছাড়া আমারতা কোনো লাভ আহান অসেগো না। আমার ভাষা হারিলাং তানুর লগ ধরিয়া, আমার ইসালপার এলা হারিলাং তানুর লগ ধরিয়া, তানুর লগ ধরিয়া আমি ধ্বংস অসি ছাড়া কোনো রাস্তা নেই। শেষ পর্যন্ত তানুর লগ ধরিয়া পরিমলও আমারে ধ্বংস করাতে পারে। এহানর ইন্সপাইরেশন তাই জাত আহানরে ধ্বংস করে দেনার কা বুলিয়া আমার মানে গিয়া বিকি অইতারাগা। বিকি খানার চরিত্রহান মেইতেইনাইজেশনের সময়ত আমার মানে অর্থে আমার ভাষা এরাদিয়া মণিপুরে খাইঠা টটরি আকতা থাইলা। কতিহান আমি দুর্ভাগ্যহান, নিজরে বিষ্ণুপ্রিয়াগ বুলিয়া হারপিতারা কিন্তু আমার ঠারহান টটরা নারতারা। বিকি খানার মানসিকতাহানতে আমার জাতর ভিতরে, রকতর ভিতরে আসেহান। নিজর জাতহানরে বেচে দিয়া, নিজর অস্তিত্ব বিসর দিয়া, মানুর গুলামি করিয়া থানার মানসিকতাহান, বিষ্ণুপ্রিয়া মণিপুরীর মানসিকতাহান, এহানর কা বুলিয়া সুনীতি কুমার চ্যাটার্জী ডুমচারালর বংশ বুলিয়া পেয়া মাতে দিয়া গেছিলগা। যেতা অক, ঔ সমালোচনার পথে না যাউরিগা। আজি যে ডুমচারালর অংশ আহানে আমারে যে বগলক ঐরাং সম্পূর্ণভাবে জাত এহান বেচে দেনার, রাজনৈতিকভাবে, অর্থনৈতিকভাবে আমি কতিহান গুলাম অইলাং, ইতিহাসর দিক দিয়াও পুরা টোটালি গুলাম অনার এ পরিকল্পনাহানাত জাতর মানুয়ে সচেতন অইয়া ফেসবুকে লেখালেখি করবাং, জাতর মানুয়ে ফেসবুক অইয়া আধ্যাত্মিক চিন্তাধারালো জাতহানরে উবানি করার মানসিকতালো উবানার কা বুলিয়া মি হাবিবারে কোটি কোটি ভক্তি কাত করুরি। বৈষ্ণব গিরিগিথানি, আমার গীতার মাঝে কথাহান মাতেছেতা, যদ্যদ্ আচরতি শ্রেষ্ঠঃ তত্তদেব ইতরো জনাঃ, স যৎপ্রমাণং কুরুতে লোকস্তদনুবর্ততে। গীতার মাঝে কৃষ্ণই মাতেছেতা, কোনোদিন ডাঙর পদ ফামে হুরকাং মানুরে না বহেইবাং, অজ্ঞানী মানুরেলো জ্ঞানী সমাজ আহান চালানির পরিকল্পনা না করবাং। যেতারাং অহংকার আছে, অল্প বিদ্যা ভয়ঙ্করলো যেতা চলতারা, যেতারে বিষ্ণু শর্মাই পরিষ্কারভাবে মাতিয়া গেছেগা। অজ্ঞঃ সুখমারাধ্যতে, সুখমারাধ্যতে বিশেষজ্ঞঃ, জ্ঞানলবদুর্বিদ্যং ব্রহ্মাপি নরং ন জনেৎ। অল্প বিদ্যা ভয়ঙ্করী, তারে কোনোগয়ও কোনোদিন শুদ্ধ করে নোয়ারতাই। জ্ঞানী আগরে শুদ্ধ করানি আকরের, কিন্তু অল্প বিদ্যা ভয়ঙ্করী তারে শুদ্ধ করানি না করে। যে কারণে হাদিহান নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতিগ ত্রিপুরাত্ত হংকরেসি সুমেশ সিংহ গিরকে ভিডিও শো আগর মাধ্যমে নরোত্তম ঠাকুরর উৎসব না করিও বুলিয়া যে কমেন্ট আহান পাস করলো এবং ঘাগড়ার গদ্যেশ্বর এইগার অস্তিত্বর গোসানাতও ডাঙর প্রশ্নবোধক আহান থদিয়া ঘাগড়ার গদ্যেশ্বর এইগারে গঙ্গানারায়ণ চক্রবর্তীর বংশধর বুলিয়া বিভ্রান্তিমূলক তথ্য আহান দিল, যেহান আজি মি হুনিয়া নিয়ামপারা দুঃখ পেইলু। গিরিগিথানি, সমাজে উপযুক্ত শিক্ষিত মানু নেই থান। ত্রিপুরার মাঝে একমাত্র আমার গৌড়ীয় বৈষ্ণব ধর্মর গজে ডক্টরেট ডিগ্রি পাসেগ অজা ডক্টর কৃষ্ণধর শাস্ত্রী। নিরুপমা আমার সংস্কৃত কলেজর প্রিন্সিপাল, কার্তিক সেন শাণ্ডিল্য দৌ অয়া গেলগা, আরাকউ বহু জ্ঞানী গুণী আসি। এতা হাবি ত্রিপুরার জ্ঞানী গুণী আসি পেট সুমেশ সিংহ গিরকরে সাহিত্য পরিষদর সভাপতিগ দিয়া, এ গিরকেগই তার পদমর্যাদা হার না পেয়া সমাজর ইতিহাস সম্বন্ধে শূন্য জ্ঞান থাইয়া, অমাটিক অহংকারে মত্ত ইয়া, এতাপারা মিলেসে বাংলাদেশর আমার গদ্যেশ্বর এইগার বংশধর, যেগরে রবীন্দ্রনাথ ঠাকুরে পেয়া নেসিলগা শান্তিনিকেতনে নীলেশ্বর মুখার্জি এবং ত্রিপুরার মাঝে গদ্যেশ্বর পরিবারে নরোত্তম ঠাকুরর বিরাট উৎসব করতারা। আমার প্রতাপগড়ে নগেন্দ্র চ্যাটার্জি হিঙ্গারির এইগা গিরকর গরউ করতারা, সিলেটও করতারা এবং নরোত্তম পরিবার বুলিয়া সমগ্র মণিপুরী সমাজহান আসি পে মহাসভা বুলতারা। এ সংগঠন এগই অমাটিক অমূর্খ জাতীয় অজগুত মানু, যেতা অহংকারে নিজর আত্মপরিচয় হারা, যেতাই সমাজর ব্যাপারে ডাঙর পদবী আকিয়া রেজিস্ট্রেশন করিয়া লইয়া অমাটিক ডেঞ্জারাস কথা টটরা পারতারা। এ জাত এহান অমাটিকও দুর্ভাগ্য ইলাতা যে সুমেশ সিংহ গিরক যেগই নরোত্তম ঠাকুরর উৎসব বন্ধ করো বুলতারা গিরক আগরাং এতাপারা সাহিত্য সাহিত্য সঙ্গীত কলাবিহীন সাক্ষাৎ পশু পুষ্য বিষাণহীন। যে সমাজহানাত শুদ্ধ সাহিত্যহান নেই, যে সমাজহানাত শুদ্ধ ধর্মহান নেই, যে সমাজহানাত শুদ্ধ সংস্কৃতিহান না, তা পশুতুল্য সমাজহান অইতারা। আমি তে পশুতুল্য সমাজহান নাগই নাই। আমি যে সুমেধ সিংহ গিরকর কথালো নরোত্তম উৎসব না করতাঙাইতা, কই পাতা লেরিক পাকরেসেগো সুমেধ সিংহ গিরকে সমাজ আহানর সাহিত্য পরিষদর দায়িত্ব নিয়া নরোত্তম ঠাকুরর শিষ্য গঙ্গানারায়ণ চক্রবর্তীর বংশধর বুলিয়া গাঙারার গদ্যীশ্বর ইগারে প্রশ্নবোধক চিহ্ন করিয়া যাবে। তি সাহিত্য পরিষদর সভাপতি অইয়া থাইলেতে সার্বভৌম ঠাকুরর বংশ না নরোত্তম ঠাকুরর শিষ্য গঙ্গানারায়ণ চক্রবর্তীর বংশ, উহান সুমেধ সিংহ গিরকে স্পষ্ট করানি থকসিল। বিভ্রান্তি সৃষ্টি করানিকা সাহিত্য পরিষদর সভাপতি নাইতারা নাই। মি এহানরে সম্পূর্ণভাবে দুঃখ প্রকাশ করুরি যে সমাজ এহান অমাটিক দুর্দিনে পড়েসি। সমাজ এহানাত আজি পুরিয়া বুলতারা আকতাই আগতে সাথেইতারা এহানাত মহাসভা বুলতারা এ সংগঠন এগো যেগর গোসানাত সমাজহান উবাসি, উহানার সাহিত্য পরিষদর মানুতা হাব্বি সমাজ বিরোধী মানু, সমাজর ধর্ম বিরোধী মানু, সমাজর সংস্কৃতি বিরোধী মানুরেলো সাহিত্য পরিষদ আসামেও গঠন করেসি, যেগর নেতৃত্বে মথুরা সিংহ, বুলা সিংহ গাছি, উতা মহাপ্রভু নাকরতারাতা, সমাজর সংস্কৃতি নাকরতারাতা, সমাজর ধর্ম নাকরতারা, তানুরা থানাত আজি কর্পাস ফান্ড বুলতারা ও থানার কারণে মিথ্যা লেরিক, সমাজ বিরোধী লেরিক নিকালিয়া, সমাজ বিরোধী লেরিক প্রচার করিয়া আজি মথুরা সিংহ গিরকে আমার মহাপ্রভুর বিরুদ্ধে, সমাজর বিরুদ্ধে লেরিক লেখের, উতা বারো আমার সমাজর তাই অনুসরণ করতারা না। যুবক আসি তাই মহাসভার এ সিদ্ধান্ত লেরিকে তার বিরুদ্ধে না পাকরতারা, তার জ্ঞান আহরণ করতারা না প্রতিবাদ করতারা, কোনোতা নেই। হাবিত্ত ডাঙর সমস্যাহানতে পরিমলর লগে লাগানি উহানাত্ত জবর হতাতেরে মহাসভার সাহিত্য পরিষদ এগর লগে লাগানি। অতএব মি আরাক জাগাহানাত বুলা সিংহ আসামর সাহিত্য পরিষদর সেক্রেটারি গিরকে আমার কুনর বাবক, নাম বাবক, আরাংপা, খম্পাম, ফাম, এতা হাবি বাদ দেনা বুলে। এতা স্বরূপ হিসাবে, অদ্বৈত স্বরূপ হিসাবে মাল্টে বনা, নিত্যানন্দ স্বরূপ হিসাবে বনা, এতা কিতা কিত্তাও না লাগে রুনি। ইমে আমার ঠারে এলা দিলে লমই। আমারতা দক্ষিণ দিকে কুঙ্গ বইতাই, পশ্চিম দিকে কুঙ্গ স্বরূপ অইয়া বইতাই, এতা কিত্তাও না লাগে। এতা মানুরে সাহিত্য পরিষদর সেক্রেটারি পদবী দিয়া, এতা মানু সমাজ বিরোধী মানু। এতা না দিনাহান মালঠেপে যিতারা আগো, না দিনাহান নামসাগো পিত্তারা আগো, না সমাজ সম্বন্ধে এতার কোনো জ্ঞান আছে? সমাজ সম্বন্ধে এতার কোনো জ্ঞানও নেই। এতাই কিসাদে সমাজ এহানর, সংস্কৃতি এহানর ও উজ্জ্বল নিদর্শন তারে তুলিয়া ধরিয়া সমাজহানরে আগবাড়ি বুলিয়া আগবাড়তে আমার ঠারলো এলা দেই বুলিয়া আহান নিকালা দিয়া। আমার ঠারলো এলা দিলেও নেই, আমারতা আরাংপাও না লাগে, নাম বাবকও না লাগে, কুনর বাবকও না লাগে, কিত্তাও না লাগে। আমার সংস্কৃতি এহান কি ভাগ্যচন্দ্র মহারাজায় নরোত্তম পরিবারে দীক্ষা লইয়া আমার কুলগুরুগ নরোত্তম বুলিয়া ইশালপাগই মঞ্জুরিগ লেপ করিয়া মঞ্জুলালীলো নরোত্তম ঠাকুররাং আমার মঞ্জুরিগ কাট করিতারা, নরোত্তম ঠাকুরে বারো শ্রীরূপ মঞ্জুরিরাং এগো দিয়াইল করি রাধাকৃষ্ণ যুগল সেবা দিতারা। আমি যদি নরোত্তম না করিয়ার, আমি যদি অদ্বৈত না করিয়ার, আমি যদি নিত্যানন্দ না করিয়ার, আমার ঠারলো এলা দেনা মানে এহান ডবযাত্রাহান, না মেরামেরির এলা দেনাহান? এহানার এলাতার লগে কি কোনো ধর্ম সম্পর্ক নেই? এলাতার লগে কি কোনো সংস্কৃতির সম্পর্ক নেই? গিরিগিথানি, আমার শত্রু হিসাবে হুদ্দা পুরিয়া উবা অইতা নাগই, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ এবং তারে ইন্ধন দের মহাসভার তথাকথিত সমাজর অপা অপা বুলিয়া, সমাজর ইতিহাসর কোনো জ্ঞান নেই, সঠিক তথ্য নেই, এসাদে পরিস্থিতি এহানাত আমি পড়িয়া যাই। ইদানিং বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সেমিনার দুহান অইয়া গেলগা। এ সেমিনারে তার এতা বিষয়ে গভীরভাবে আলোচনা করিয়া গেলাগা এবং দুহান শিলচর কলেজে আহান অইয়া গেলগা, 12 পুয়ার মাঝে ভুবনেশ্বর সাধু ঠাকুর মন্দিরে যেহান অইয়া গেলগা, যেহানাত ইশালপা ডাকুলা, নাম বাবক, কুনর বাবক, সমাজর দলমত নির্বিশেষে হাবিয়ে মত প্রকাশ করিয়া গেল। এসাদে পরিস্থিতি এহানাত আলোচনাহান যেহান সাহিত্য সভায় করিয়া যারগা, এহান নিয়ামপারা প্রয়োজনীয়হান বুলিয়া মি নিংকরু। সাহিত্য সভার প্রতিও মোর অনুরোধহান, যেহানে এসাদে অনুষ্ঠানে তার স্কলার, এ বিষয়ে যেতারাং জ্ঞান আছে, এ বিষয়ে যেতারাং সাফিসিয়েন্ট এলিমেন্টস আছে, এতা হাব্বির গোসানা যেগই জবাব দে পারতারা, এসাদে মানু বিসারিয়া আমার গৌড়ীয় বৈষ্ণব ধর্ম সম্বন্ধে স্টাডি কুঙগই কুঙগই করতারা, বিশেষ করে সংস্কৃত পণ্ডিত যেতা আসি, কৃষ্ণদাস শাস্ত্রী, আমার আরতা গৌড়ীয় বৈষ্ণব, হুদ্দা সংস্কৃত পণ্ডিত বুল্লে নাইতই, মণিপুরর গৌড়ীয় বৈষ্ণব অ্যাকসেপ্ট করতারা মানু। উতারেল আমার চালিয়া যানারকা মি হেইচা করুরি। তৎসঙ্গে এবাকার শোচনীয় অবস্থা, সুমেশ সিংহ গিরকরে মি বারে বারে মাতুরি, পাণ্ডিত্য কররতা তোর ঘরে বইয়া তিয়ে তিয়ে কর, না মহাসভার সাহিত্য পরিষদর পদবী এরা দে। আর মণিপুরর সম্বন্ধে যদি জ্ঞান না থার না টটরিও। যদি এ দুর্দিন এহানাত, এ সময় এহানাত তুমি সমাজর পদবী লইয়া সমাজর বিরুদ্ধে উড়িয়ারে সাপোর্ট করিয়া কমেন্ট পাস না করবা। যে গিরকগই নরোত্তম না করের, উগো মণিপুরীগো অনাই নোয়ারের। যে গিরকগই পুনর্ভাবক, খম্পামফাম, আরাংপা, নামভাবক, সম্ভাষা না করের, উগো মণিপুরীগো অনাই নোয়ারের। কারণ উড়িয়া তা এরে মহাসভার সাহিত্য পরিষদর সুমেশ গাছি, বুলা গাছি, এরে মথুরা গাছিয়ে পুরিয়া উতাই বেইবুনি। কিয়াকা বুল্লে পুরিয়া উতার তাও নামভাবক নেই, পুরিয়া পুনর্ভাবক নেই, উড়িয়া তা আরাংপা নেই, সম্ভাষা নেই, উসাদে মথুরা গাছি, সুমেশ গাছি তাও নেই। গতিকে দতা মূলেতে আকতা, দতা সমাজদ্রোহী, সমাজদ্রোহী দুই প্রকার। আকতা মহাসভার সংবিধানর, মহাসভা ঠিক ঠিক মাতে নারুরি, কারণ মহাসভার আসল মহাসভাহানর মিও সাহিত্য পরিষদর সভাপতি আগো, মহাসভারে বদনাম করানিহান নাগই। মহাসভার জ্ঞানীগুণী যেতা মানু তানুরে আবেদন করিয়ারতা এ পরিমলরে সাপোর্ট করতারা সুমেশ গাছি, যেতাই আরাংপা না করতারা, যেতাই খম্পামফাম না করতারা, যেতাই আমার নরোত্তম ঠাকুর না করতারা, যেতাই নিত্যানন্দ প্রভু না করতারা, এতাই আমার পুরিয়া উতাই আকতা। অতএব সুমেশ গাছি, মথুরা গাছি, ডিলস লক্ষীন্দ্র গাছি এলাতাই ইনডাইরেক্ট পুরিয়া, ডাইরেক্ট পুরিয়া এলাতাই এই পরিমল গাছি। গতিকে হুঁশিয়ার সমাজর মানু আরাকউ গভীর স্টাডি করলে দেখতাঙাই যে আমার সমাজ এহানর বিরুদ্ধে সমাজর তথাকথিত অল্পবিদ্যা ভয়ঙ্করী গোষ্ঠী আহানর দল আহান আছি, যেহানরে আমি আমার অরিজিনাল মহাসভা, রেজিস্টার্ড মহাসভায় না করিয়ার, সাহিত্য পরিষদে না করিয়ার, যেতাই আমি শহীদ সুদেষ্ণারে শহীদ আন্দোলনের মাধ্যমে ভাষা স্বীকৃতি, শিক্ষক নিযুক্তি করাছিলাং, যেতাই ডক্টর কালীপ্রসাদ সিংহর গবেষণা গ্রন্থ উহান ইন্টারন্যাশনাল স্তরে স্বীকৃত উহানরে আমি ইয়া করিয়ার, গোকুলানন্দ গীতিস্বামীর মাদইগাং ঠার উহানরে আমি ইয়া করিয়ার, এবং পুরিয়া তাই যেসাদে মাদইয়ে তারে অস্বীকার করতারা উসাদে মথুরা গাছি, আমার সুমেশ গাছিও মাদইয়ে তারে অস্বীকার করতারা। যে কারণে আমার বানান পদ্ধতিহানর আলোচনা মাদইয়ে তারে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর এ সুমেশ গাছি, লক্ষীন্দ্র গাছি, মথুরা গাছি কোনো মাদই গাঙে আগরে না থসি। আজি স্পষ্ট ভাষায়, সত্য ভাষায় মি ঘোষণা করিয়া যাউরিগা, মণিপুরের প্রাচীন ভাষাহান অইলতাই মাদইগাং ঠার এহান। কারণ মাদইগাং ঠার এহানর অস্তিত্ব আমি মাদই সরালেল নাঙহান রাজা শব্দ এগ আমি আগে নাও শুনেছি। মাদই শব্দ এগ কিন্তু 14 শতাব্দীর মাদই সরালেল খুমেলর মাটি হুকেইল বরন্দে দৌরাজাহান কিন্তু মাদই সরালেলর এলাহান। দৌরাজা উগ সরালেল বারো এলাহানর ভাষাহান মাদই ভাষাহান। মাদই ভাষার এক্সিস্টেন্স এহান মণিপুরে আমি পেয়ারগাতা কত খ্রিস্টাব্দে? 14 শতাব্দী। 14 শতাব্দীহান সম্পূর্ণ মণিপুরে মেইতেইনাইজেশন নাসে সময়হান। মেইতেইনাইজেশন অসেতা মণিপুরে খগেনবার আমলে, খগেনবার পুতক চড়াইরম্বা, চড়াইরম্বার পুতক গরিব নওয়াজ, গরিব নওয়াজর পুতক ভাগ্যচন্দ্র মহারাজ। কিন্তু খুমেল মৈরাং আঙুল উহানর রাজত্ব সে সময়হান অইলতাই মেইতেইনাইজেশনর আগেকার সময়হান, উবাকা আমার ভাষাহানর এক্সিস্টেন্স আমি পেয়ারতা মাদই শব্দ এগল। বিষ্ণুপ্রিয়া মণিপুরীর আর্লি এক্সিস্টেন্স কারেলো পেয়ারগা বুললে আমি মাদইরেলো পেয়ার। ঔ দিক দিয়া বিচার করলে আমি পেয়ারহান সরালেল শব্দগ। সরালেল শব্দগ ইন্দ্র। তা ইন্দ্র ইয়া থাইলে ইন্দ্রর ভাষাহান অইলতাই বৈদিক সংস্কৃত ভাষাহান। এবং বৈদিক সংস্কৃত ভাষাহানে আমার মণিপুরে আমি আসিল বুলি আমি নিংকরিয়ার। কারণ ইন্দ্ররে ভক্তি করাতে গেলেগা ইন্দ্রর সূক্তও পাঠ করানি লাগে। সরস্বতীরে ভক্তি করলে সরস্বতী সূক্ত পাঠ করানি লাগে। তাইলে ইন্দ্ররে ভক্তি করেছি মানে উবাকা বৈদিক ভাষাহান মণিপুরে চলেছে। মণিপুরে বৈদিক ভাষাহানর এলা যদি 14 শতাব্দীর মাদই সরালেরর মাধ্যমে যদি পেয়ার, তাহলে বিষ্ণুপ্রিয়া মণিপুরী এতা বহু আগে তা মণিপুরর আদি যুগর মানু। উহানর প্রমাণহান মাদই সরালেলর এলাহান। ডক্টর কালীপ্রসাদ সিংহ গিরকে মণিপুরর এক্সিস্টেন্স এহান, early existence Manipur Wuhan establish করেছেতা বরণ্ডাহারির এলালো, মাদই সরালেলর এলালো। অতএব মাদইয়ে তারে নিয়ামপারা অস্তিত্বহীন করানির পরিকল্পনাহান পরিমল গোষ্ঠীও করতারাহান, এগদে সুমেশ গাছি, লক্ষ্মীন্দ্র গাছি গোষ্ঠীও করতারা। গোকুলানন্দ গীতিস্বামী ওয়াল্লা মাতিয়া গেছিলগাহান, হাজার গাং মাদই গাং বেলেই হাবি বিষ্ণুপ্রিয়া বুলি। আমার অস্তিত্বহান মাদই গাঙরে বেললে নেই। মোরে অনেকগই মাত্তারা, কিতার কা তি মাদই গাঙর মাটি প্রচার করর? মি সত্যবাদীগ, সত্য যেহান স্বীকার করুরি, তথ্য যেহান পাউরিহান, মি স্বীকার করুরিহান। মাদই গাং স্বীকার করানিহান, মোরে মি স্বীকার করানিহান। এহান মোর বিষ্ণুপ্রিয়া মণিপুরীর অস্তিত্ব সংকটে মাদই গাঙ এহানর 14 শতাব্দীর মাদই সরালেলর এলাওহান ধরিয়া থইলেই আমি আমার অস্তিত্বহান হারপিয়ার। অতএব 18 শতাব্দীতে ভাগ্যে ধনপতি রাজকুমার বাংলাদেশেত্ত আয়া হমাসেগা, হমাইয়া যে ভাষাহানর ভিতরে যে সিলটি শব্দের প্রভাব আমারাং নিয়ামপারা বেলাসিল, কিন্তু মাদই গাঙ এতাই সিলটি শব্দ না বেলাসি। কিয়াকা বুলে মাদই গাঙ এতা বাংলাদেশেত্ত গেছিগাতা নাগই। মাদই লেইমা চিংখং খম্বি যেগ মণিপুরে গেছেগা উও আহোম বংশীয় রাজাগ, রানীগ। আহোম বংশীয় এক্সিস্টেন্স এহানাত আমি সিলটি শব্দর প্রভাব না দেহিয়ার, আমি মাদই গাঙর প্রভাব আমি দেহিয়ার, কারণ অসমীয়া ভাষার লগে তার মিল উহান দেহিয়ার। ওয়ালো খুমেলর মাটি হুকেইল, বরন্দে দৌরাজা, পানিরও পানি, আইনে গরে জিজ্ঞা, এতার মাঝে অসমীয়া ভাষার প্রভাব আমি পেয়ারতা। অসমীয়া ভাষায় যেসাদে ভারতর অসমর বুলতারা, উসাদে আমিও আমার ভাষার খুমলর বুলিয়া। এহান মাদই গাঙির প্রভাবহান, অসমীয়া ভাষার প্রভাব। জামগই, আইনে গরে জিজ্ঞা, অসমীয়া ভাষায় জামগই বুলতারা, আমার ভাষাত জিজ্ঞা বুলিয়ার। জা ধাতুগই, গ ধাতুগই যুক্ত ইয়া, আমার তা যেসাদে কন্টিনিউয়াস টেন্স বুঝার, অসমীয়া ভাষাত জামগই। আমি মাতেরতা জিজ্ঞা, হুকেইল, তালব্য শ মূর্ধন্য ষ দন্ত্য স হনার টেন্ডেন্সি হেন অসমীয়া ভাষাত্ত আমার ভাষার মাদই গাঙির মাধ্যমে হমাসেহান। তাইলে পানিরও পানি, পানি শব্দগো অসমীয়া ভাষায় ব্যবহার করতারা, কিন্তু জল শব্দগো বাংলা ভাষায় ব্যবহার করতারা। আমি যদি বাঁকুড়ার মানু ইয়ার, উতাইলে 14 শতাব্দীতে পানিরও পানি না বুলিয়া জল জল বুললাইস। জল এগো বাংলা ভাষাত নিয়াম ব্যবহার অর, কিন্তু পানি শব্দগো অসমীয়া ভাষাত ব্যবহার অর, এবং অসমীয়া ভাষার পানি শব্দগো মাদই গাঙর প্রভাবহান, অসমীয়া ভাষার প্রভাব এহান 14 শতাব্দী পানি শব্দগো আমারাং হমাসেহান অসমীয়া ভাষার প্রভাবহান বুলিয়া আমি নিকে। তাই বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান অসমীয়া ভাষাহান নাগই। বিষ্ণুপ্রিয়া মণিপুরী ভাষা হমাসেতা সংস্কৃত, বৈদিক সংস্কৃত এবং অসমীয়া elements, sometimes Meitei elements এবং আমার পূর্ববঙ্গীয় সিলটি এলিমেন্টস, এতা কিতা হাব্বি মিলিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষা আমার মণিপুর মাটিত হমাসেহান তকইয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান মণিপুরী ভাষাহান, মণিপুরর ভাষাহান, বিষ্ণুপ্রিয়া মণিপুরী ধর্ম সংস্কৃতি হাব্বি মণিপুররতা। মণিপুরী এগো বাদ দিলে আমার অস্তিত্বহানেই নেয়র, মণিপুরীগো বাদ দিলে আমার ধর্মহান নেয়র, মণিপুরীগো বাদ দিলে আমার জাতর পরিচয় নেয়র, মণিপুরীগো বাদ দিলে আমার অস্তিত্বহানও নেয়র। অতএব মহাসভার নাঙে যেতাই বিষ্ণুপ্রিয়া মণিপুরী ধর্ম সংস্কৃতির বিরুদ্ধে, যেতাই সাহিত্য পরিষদর পদবী লইয়া, যেতাই নরোত্তম ঠাকুরর উৎসবর গোসানাত প্রশ্ন করতারা, আমার আরাংপা খম্পাম ফাম সংস্কৃতি এহানর গোসাত করতারা, তানুর বিরুদ্ধে আমার সমাজর মানু বুক ফুলিয়া উবাইয়া তানুর বিরুদ্ধে প্রতিবাদ যদি না করিয়ার, উতাইলে যেসাদে ভুল বানান আহানলো, ব্যাকরণর কৌলি আহানলো সমাজ এহানরে অস্তিত্বর পথে ঠেলা দিলা। আজি কোনো গবেষক আগই কালীপ্রসাদর গবেষণা উহানরে প্রমাণ করানির মতো ভাষাতাত্ত্বিক গবেষক আগ না নুকুলিয়া মালঠেপ ভিত্তিক, দলভিত্তিক সমাজ সাহিত্য এহানরে যেসাদে আমি ধ্বংসর পথে ঠেলা দিলাং, ঔসাদে আমার সংস্কৃতি এহানাতও সাহিত্য পরিষদর কারণে অসচেতনতা, অজ্ঞানতা, মূর্খতালো মহাসভা চালিতারা কতগর কারণে সমাজহান উড়িয়ার সাথে সাথে বিপথগামী পথে আমারে ঠেলাইতারা, ঔসাদে আমারে ঠেলাইল। এ কর্কশ ভাষালো মোর ভিডিওগো এরাইলুতা, কারণ এসাদে ভাষা টটরানির সাহস কোনোগই না করতারা, এসাদে ভাষালো টটরানির পরিকল্পনা কোনোগই না সইতারা। মোর সমাজহানরে বানা পেইতে গেলেগা, কুঙ্গই মোরে বানা পেইলা, কুঙ্গই মোরে আলি পেইলা, এ পৃথিবীত মোর বানা পানাতা একমাত্র ভগবান শ্রীকৃষ্ণ। মি কৃষ্ণর বানা পানার কা আহেসুগ, কৃষ্ণ প্রেম পানার কা আহেসুগ, সত্য কথা খানি অতারিয়া জানার কা আহেসুগ, সত্যর পথে চলানির কা আহেসুগ, সত্য ঔহানরে উদ্ঘাটন করানির কা আহেসুগ। সর্বে ভবন্তু সুখিনঃ, হাব্বিয়ে শান্তিতে থাইতৈকা। যেবাকা সত্য কথা টটরা পারতাঙাই, অন্যায়র প্রতিবাদ করে পারতাঙাই, হাই ঔহানরে হাই বুলে পারতাঙাই, মিথ্যা ঔহানরে মিথ্যা বুলে পারতাঙাই। রং বসিয়া রাজার পাঠ করের উগো কোনোদিনও রাজাগ অনা নোয়ারের। হিয়ালগ অইয়া সিংহর অভিনয় করের উগো কোনোদিনও শান্তি পানা নোয়ারের। এ পৃথিবী এহানাত আমি চিরদিন থাইতাঙাইতা নাগই, আমি বেলেয়া যিতাঙাইগা, কিন্তু আমার সমাজ এহানর সুস্থ সংস্কৃতি আহান, সুস্থ ধর্ম আহান, সুস্থ ভাষা আহান, সুস্থ সাহিত্য আহানর পাংলাক চুটি শৌ আগ করে দিয়া যানা ঔহান মানব জনমর আমার কর্তব্যহান বুলিয়া নিংকরিয়ার। এপেই দলমতর কোনো য়ারি নেই, বেইবুনি সাকে ইষ্টি কুটুমর কোনো য়ারি নেই। এহান সমাজ আহানর অস্তিত্ব সংকটর প্রশ্নহান। গতিকে এ জাত এহান যদি এসাদে ভুল মানুর দ্বারা পরিচালিত অইয়া সমাজরে বিভ্রান্তির পথে যদি ঠেলাইতারা, অদূর ভবিষ্যতে সমাজ এহান আরতাও বিপথগামী অইতা। গ্লোবালাইজেশনর কারণে, পেট পালানির কারণে মানুয়ে ইতিহাস জ্ঞান করানি না মনেইতারা, ধর্মচর্চা করানি না মনেইতারা, সমাজ সম্বন্ধে হারপানিরও চেষ্টা না করতারা, how to earn money, how to live a fruitful life, এহানি মানুর গতিহান নাই। আমি তো ঔসাদেতা নাগই নাই। আমি তে কৃষ্ণ ভজনর পথে আমি একাদশী ব্রত পালন কররাং, সত্যত্ত পথভ্রষ্ট নানারকা বুলিয়া আমি ভগবান শ্রীগোবিন্দর গীতা, ভাগবত, চৈতন্য চরিতামৃত পাঠ কররাং, এতার মাধ্যমে আমার সম্পত্তিহান, আমার সম্পত্তিহান চৈতন্য চরিতামৃতহান, আমার সম্পত্তিহান গীতাহান, আমার ভাগবতহান, আমার সম্পত্তিহান সুস্থ সমাজ আহান গঠনর পথে আমি উবানাহান। আমি ধন চাই না, জন চাই না, আত্মসম্মান চাই না। মহাপ্রভু চৈতন্যদেবে কিতা বলেছিল? ন ধনং ন জনং ন সুন্দরীং কবিতাং বা জগদীশ কাময়ে। অর্থাৎ ধন কখনো মানুষের জীবনের উদ্দেশ্য নয়, জনসমর্থন মানুষের জীবনের উদ্দেশ্য নয়। জনসমর্থন মানুষের জীবনের উদ্দেশ্য ইয়া থাইয়া আজি কর্ণ বিপথ পথে, অধর্মর পথে থাইয়া এতা হাবি গুণসম্পন্ন নার কারণেও ভীষ্মদেবর মতো জ্ঞানী আগ তার জীবন উহান আজি কৌরব কুলর নাগই পতাগদে চলিয়া গেলগা। যদিও অকালে দৌ অইয়া গেলেগা অভিমন্যু, তার সৎসাহসে সৎ পথে দৌ অইয়া গেলগা। ঔহানলো সদা সৎ পথে থানা, কোনোদিন জনসমর্থনলো নিজর আদর্শ বিসর্জন দেনা থক নেই, নিজর চিন্তাধারারে বিসর্জন দেনা থক নেই। অতএব আমি বারে বারে আহ্বান জানাউরি, আজিকার দিনে এ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর শিক্ষিত মানু খানি আহান স্টাডি করো, খানি আহান আধ্যাত্মিক জ্ঞান আহরণ করো। এতা না করিলেতে আজি সুমেশর মতো মানু আগই এতা পারা ত্রিপুরার মাঝে উবাইয়া তা কোন জ্ঞানহানলো মাতেরতা নরোত্তম ঠাকুরর উৎসব বন্ধ করো। গাগারার গদ্যেশ্বর এইগার গজে প্রশ্নবোধক করানির ক্ষমতা তানুরে কুঙ্গই দিল? গাগারার গদ্যেশ্বর এইগার অস্তিত্বর গজে প্রশ্ন করের মানু আগ মহাসভাত কিসাদে থাকতা? সাহিত্য পরিষদর সভাপতি কিসাদে অরতা? এহান আমার সমাজর ডাঙর প্রশ্ন আহান ইয়া উবাইল। আজি তানুর কারণে কি নরোত্তম উৎসব ত্রিপুরার মানে বন্ধ অইতাইতা? তানুর কারণে কি বিষ্ণুপ্রিয়া মণিপুরে ইশালপা ডাকুলা নাম বাবক পুনর বাবক বন্ধ অইতাইতা? তানুর কারণে কি পরিমলর সাদানে আমি সমাজ এহান ধ্বংসর পথে জানাত ছালইতাঙাইতা? সত্যি আমার দুই প্রকার শত্রুর লগে আমার লড়াইহান। আকতা ইলতাই ভাষার গস্বানার ভুল বানানর সিদ্ধান্তলো সমাজরে জ্বালাইলা, এবাকা ভুল সংস্কৃতিলো আমার গজে জ্বালানির কা উবাস। তানুর বিরুদ্ধে তরোয়াল নাগই, থানজাং নাগই, জ্ঞানলো, বিচারলো, বিবকলো উবানার উপযুক্ত সময়হান অইল। ভগবান শ্রীকৃষ্ণই যেসাদে যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত বুলিয়া ভগবান শ্রীকৃষ্ণ যেসাদে যুগে যুগে অবতার অসেগা ঔসাদে আজি বিষ্ণুপ্রিয়া মণিপুরীর প্রত্যেক নামবাবকগই, প্রত্যেক ইশালপাগই, প্রত্যেক পুনর্গবগই বয়কট করি। আমি সাহিত্য পরিষদর, আমার সুমেশগাছি দৌ অইলে আমার ইশালপা ডাকুলা না যিতাইগা। তার কর্মজন্ম ডাক না বারইতাই। যেগই নরোত্তম না করের উগর মালক বাপকর শ্রাদ্ধ কর্মতে কিসাদে বিষ্ণুপ্রিয়া মণিপুরী যিতাইগা? বিষ্ণুপ্রিয়া মণিপুরীর বার্তনহান পার গিরক উগ গৌড়ীয় বৈষ্ণব ধর্মর রীতিনীতিলো বার্তন পার। বার্তন চালিয়ারও তার আমার সমস্ত সংস্কৃতিহান এই গৌড়ীয় বৈষ্ণব। তাইলে আস্তা সমাজর ইশালপা ডাকুলা, নামবাবক পুনর্বাব, খম্পাংফং আরাংপার প্রতি মোর অনুরোধহান, যেতাই মোর সমাজহানর সংস্কৃতিহান নাকরতারা, নরোত্তমরে নাকরতারা, লক্ষ্মীন্দ্রগাছি, আমার মথুরাগাছি, এসাদে বুলাগাছির মতো মানু, যেতাই খম্পাংফং নাকরতারা সমাজর, তানুর কর্ম ধর্ম শ্রাদ্ধ হাব্বি সমাজে বয়কট করানি এবং তানু আরাক ধর্ম আহানলো চলকগা, আমার ইশালপালতে কিয়া চলতাইতা? আমার ইশালপা ও কুঙ্গ? নরোত্তম ঠাকুরে যেবাকা পালা হংকরেছিল দিন উহান, ইশালপা রূপে উবা করেছিলতা শিবাসরে, বক্রেশ্বররে, দ্বারগ রূপে উবা করেছিলতাই নিত্যানন্দ প্রভুরে, ডাকুলা হিসাবে উবা করেছিলতাই অদ্বৈত ঠাকুরে। আমার চারিহান ফালুর ভিতরে দক্ষিণ ফালুহানাত নিত্যানন্দ প্রভু বহের, উত্তর দিকের ফালুতে অদ্বৈত ঠাকুর বহের, পূর্ব দিকের ফালুতে মুরারিগুপ্ত বহের, পশ্চিম দিকের ফালুতে মাধবেন্দ্র পুরী বহের। মাধবেন্দ্র পুরীরে আমি শঙ্খধ্বনি করুইয়া, মাধবেন্দ্র পুরীর কাদাহানাত নিত্যানন্দ প্রভুরে বউইয়া, গৌরাঙ্গ মহাপ্রভুর অবতার ধ্বনিহান দিয়া, আজি গৌরাঙ্গ মহাপ্রভুরেলো আমি তিনতালহান বারইয়া, ভেরিঘাট ঠাল্লা লইয়া, ব্রজের পথে যাত্রা করিয়া। এতাই নাকরতারা উতাই। এ লোক আমার অষ্টপ্রহর নাম সংকীর্তন যেতা সেতা, এতা মথুরাগাছি, এই যে মহাসভায় হংকরেছি সাহিত্য পরিষদর হংকরা অল্পবিদ্যা ভয়ঙ্করী এতাই আমার অষ্টপ্রহর এতা তানু হংকরেছিতা, আমার নাম কীর্তন এহান মণিপুরে তানু প্রচলন করেছিহান। অতএব নরোত্তম ঠাকুররাং দীক্ষা লসিল ভাগ্যচন্দ্র মহারাজারে নাকরানি উহান, মণিপুরী নাকরানিহান। ভাগ্যচন্দ্র মহারাজারে নাকরের উগতে ভাগ্যচন্দ্র মহারাজার গুরুদেব রূপ পরমানন্দ ধর্ম চক্রবর্তী, তার গুরুদেব হল নরোত্তম ঠাকুর। তাইলে মি যদি মণিপুরী বিষ্ণুপ্রিয়াগ দাবি কররতাতে কিসাদে? ভাগ্যচন্দ্র মহারাজার আন্ডারে হে তি মণিপুরী অইতে নাই। ভাগ্যচন্দ্র মহারাজায় গৌড়ীয় বৈষ্ণব ধর্মহান মণিপুরে যেহান থসে উহানাত মেইতেই শব্দলো হে নামানুকরণ উতা থদেসে নাই। খম্পাংফামে বহের উগ কালিদাস পণ্ডিত, যেগরে আমার খম্পাংফামহান বুলিয়ার। আরাংপাত বহের স্বরূপ দামোদর, সেবারিগত যেগ আটের উগ রায় রামানন্দ, এতা হাব্বিতে নরোত্তম, তাতে ভাগ্যচন্দ্রই করেছেতা নাই। তাইলে যেগই ভাগ্যচন্দ্র নাকরের সুমেশ উগতে কিসাদে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতি অইতইতা, মথুরাতে কিসাদে মহাসভা থাইতইতা, এহানতে কিসাদে য়ারিহান? তি যদি মণিপুরহানও নাকরর, এগতে বিষ্ণুপ্রিয়া মণিপুরী নামানুকরণর সংগঠনে থানারতে কোনো যোগ্যতা নেই নাই। এহান সম্পূর্ণ সমাজদ্রোহী। পরিমলর বিরুদ্ধেতে যদি টটরা পাররাই, পরিমলরে যদি ধিক্কার দে পাররাই, তুমি লক্ষীন্দররে, মথুরারে, সুমেশগাছিরে ধিক্কার দেনার ক্ষমতা নেই অইলেতে তুমি পরোক্ষভাবে পরিমলর সমর্থক বুলিয়া মি নিংকরুরি। আহ হাবিয়ানে সৎ সাহসলো, সৎ জ্ঞানলো, দলাদলির বিচার বেলিয়া পরিমলর বিরুদ্ধে যেসাদে লাগেসে উসাদে সুমেশগাছি, লক্ষীন্দরগাছি, মথুরাগাছি, যেতাই সমাজহান ধ্বংস করানিকা বুলিয়া সমাজে তাপারা ডক্টর কালীপ্রসাদ সিংহ গিরকর থেসিস আহানর গস্বানাত মনগড়া বানান নিকালিয়া সমাজ ধ্বংস করলা উতাই আজি বারো উবা অইতা আমার সংস্কৃতিহান ধ্বংস করার, মণিপুরীর অস্তিত্ব ধ্বংস করার, তানুর বিরুদ্ধে উবানার কা বুলিয়া মি আহ্বান জানাউরি। যদি সৎসাহস থায়া থার, কমেন্টের মাধ্যমে মোরে প্রকাশ করবাং। এই পৃথিবী এহানর বুকে মেকুরর ডেকি, হিয়ালর ডেকি, রং ঘষিয়া রাজার পাট দিয়া থানার কা আমি পৃথিবীত আইতা না। ভগবান শ্রীকৃষ্ণই অর্জুনরে দীক্ষা দেসেহান, মরাংত মোর সমাজহান জিঙে, মরাংত মোর আত্মীয় স্বজন জিঙে নাগই, মরাংত মোর বন্ধুত্ব জিঙে নাগই। মোর বন্ধুত্বহান আজি আছে কালি নেইতই, কিন্তু সমাজহান আজি আছেহান, কালিও থাইতইহান, পৌরু থাইতইহান। আমার অপা অপাই, আমার যে ধর্মহান গৌড়ীয় বৈষ্ণব ধর্ম নরোত্তম পরিবারের রীতিনীতিলো যেহান হংকরে দেসিহান, অপা অপাই ধরে দেসিহান আমি জিংতা আসি। অতএব সামাজিকভাবে তানুরে বয়কট করানি এহানর স্টেপ যদি নানতারাগা, উতাইলে কিন্তু এ জাত এহান অদূর ভবিষ্যতে এ যে মানু এতার কারণে, এতারে সমর্থন করতারা তার কারণে, এতাই রাজনৈতিক ক্ষমতা লোভর কারণে, এতার প্রতিবাদ না করানির কারণে বিষ্ণুপ্রিয়া মণিপুরীহান ধ্বংস অইতইতা হুদ্দা পরিমলর কারণে নাগই, এরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী এবং আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বুলিয়া যেতা আমার নুকুলেসি যেতা, যেতাই নরোত্তম না করতারা, খম্পাম ফাম না করতারা, এতাই সমাজহান ধ্বংস করতাই। পরিমলে নরোত্তম না করে, খম্পাম ফাম না করে, এতাইও না করে। এহান মাতিয়া মি তীব্রভাবে হাব্বিরে আহ্বান জানাউরিহান, মাদই গাং বিরোধী নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, মাদই গাং বিরোধী পরিমল, এতার বিরুদ্ধে আমার সঠিক জ্ঞান তথ্যলো আমি আগবাড়েসিহান, যত রিসার্চ করতাঙাই, গবেষণা করতাঙাই, মণিপুরর ইতিহাসহানাত আরাকউ গভীরে হমিতাঙাই। ধন্যবাদ কালীপ্রসাদ ওজা গিরকে মাদই সরারেলর প্রাচীন এলা আবিষ্কার করে দিয়া আজি আমারে গবেষণার পথ এগ পরিষ্কার করে থদিয়া গেছেগা। অতএব জাগো হাবিহান, আজিকার অস্তিত্ব সংকটে হাবিহান উবা অই, নাইলে অদূর ভবিষ্যতে এ জাত এহান রাজনৈতিকভাবে যেসাদে আমি আরাক গোষ্ঠী আহানর গুলাম অইলাং, উসাদে পরিমলর কারণে আস্তা সমাজহান বগলকের গুলাম অইয়া থাইতাঙাই, জাত এহান মিমুত অইয়া যিতাইগা। এহানাত কোনো সন্দেহ নেই। জাতহান জিংতা করিক বুললেতে নিজর অস্তিত্ব রক্ষার কা আমি উবা অইক, সংগ্রাম করিক, এহান মাতিয়া হাবির চরণে ভক্তি কাতরে বিদায় নেউরিগা। রাধে রাধে। আমার বুদ্ধদা নিয়ামপারা হারৌ অইল, দাদাই পাঠ এহান হুনর, আমার প্রভাত স্যার, গোপীকান্ত, রামু সেনা, সঞ্জীব, ডক্টর সুশীলদা, রাধে রাধে, সজলদা, হাব্বিরে ভক্তি কাত করুরি। মণিপুরর ইতিহাস, জ্ঞান আমার আধ্যাত্মিক চেতনালো হারপানি থক। কোনো বামপন্থী চিন্তাধারা বা নাস্তিক চিন্তাধারা যেতাই আমার আধ্যাত্মিক না করতারা, উতারে পারিল মাহিক আমার এ ধর্মীয় চর্চা, আলোচনা, এতাত্ত দূরেই থরিক। যেগই আমার নামসাগ না পিদের, যেগই আমার নামহান নালর, এবং যেগই আমার ধর্মীয় চিন্তাধারা তারে না করতারা, যেতাই আমার মণিপুরর ইতিহাস এতা সম্বন্ধে যেতাই আধ্যাত্মিক জ্ঞানে তারে টিটকারি করতারা, তানুরে সামাজিক সংগঠনেত্ত অতি চালাক্য দূরেই করে দেনা। এহান আহ্বান জানিয়া ধর্মীয় সামাজিক চিন্তাধারালো সমাজ গঠনে হাব্বিয়ান আহকা, আধ্যাত্মিক চিন্তাধারালো মোর বক্তব্যহান অনুধাবন করানিকা হাবিরে ভক্তি কাতরে বিদায় নেউরিগা। হরে কৃষ্ণ, রাধে রাধে, জয় ভাগ্যচন্দ্র মহারাজ, জয় ভুবনেশ্বর সাধু ঠাকুর, জয় শহীদ সুদেষ্ণা কি জয়, জয় গাগারার গদ্দীশ্বর ইয়া কি জয়। অতএব, আর সোমেশ্বর গিরকে যে গঙ্গানারায়ণ চক্রবর্তীর শিষ্য বুলিয়া যেহান মাতেছেহান অতি দুর্ভাগ্যজনকহান। গদ্দীশ্বর এইগার অস্তিত্বহান আমি পেয়ারতা সার্বভৌম ঠাকুর, এহান এখানে ক্লিয়ার করে দিই। সার্বভৌম ঠাকুর, সেই সার্বভৌম ঠাকুরগ রামানুজ বৈষ্ণবিজম প্রচার করানিকা গেছিলগা আমার এই যে রামানুজ বৈষ্ণবিজম শান্তদাস গোস্বামীর বেয়ক। এপে উল্লেখ করানি আকরের আস্তা ভারতবর্ষর যত বামুন এতা আসিতারা হিতা উত্তরপ্রদেশর কনৌজ বুলতারা জাগাহানাত। কনৌজ বুলতারা জাগাহানাত্ত উড়িষ্যার বামুনও বুলিক, আমার আসামর বামুনও বুলিক, ত্রিপুরার বামুনও বুলিক, বামুন এতা আমার খুমেল মৈরাং, আঙৌ লুয়াং মাগাং, নিংথৌজা কৈরেং খুলাকপার ইতিহাসর লগে মিল দেই। মণিপুরর ইতিহাস আমি যেবাকা আলোচনা করা যিতাঙাইগা, ঔবাকা মণিপুরর ইতিহাসর আলোচনার ভিতরে বামুনর ইতিহাস এহান আমারতা হারপানি লাগ। তাহলে বামুন আমারতা, আমার গদ্দীশ্বর এইগার বংশহান সার্বভৌম ঠাকুরর বংশহান। সার্বভৌম ঠাকুরর বংশহান গৌড়ীয় বৈষ্ণব ধর্মর বংশহান এবং এতারে মাত্র হাঞ্জাবাম। তানুর লকেইহানর নাঙহান তাই হাঞ্জাবাম লকেই। হাঞ্জাবাম লকেই মানে কয়েক শত সিপাই, কয়েক শত পরিবার তানু যজাসিলা বুলিয়া তানুর নাং হাঞ্জাবাম। আরাক বামুনাত্তা আমারতা শিলচরর মাঝে, ধরমর মাঝে, আমার নিকুঞ্জইগা বুলতারা বামুনগর, বিখ্যাত ইয়া হাব্বে মাত্তারাহান তারে বিষ্ণুরাত থাম লকেই বুলতারা। বিষ্ণুরাত থাম বামুনেতা আহাসিতা বিষ্ণুমূর্তিগল। বিষ্ণুমূর্তিগল যেবাকা বভ্রুবাহনে আপকপাগ বুলিয়া তার পূর্বপুরুষগ বিষ্ণু বুলিয়া বিষ্ণুপুরে স্থাপন করেসি বুলিয়া বিষ্ণুপুর নামানুকরণ আছিল। উবাকা যে বামুন আসিলা উতা বিষ্ণুরাত থাম বামুন বারো পামহিবার সময় যেবাকা দীক্ষা লনার কা বুলিয়া শান্তদাস গোস্বামী যেবাকা মাতেছিল উপে যেতাই শান্তদাস গোস্বামীরাং দীক্ষা না লইলা, এবাকা শান্তদাস গোস্বামীর বেয়ক যেগ আসিল, সার্বভৌম ঠাকুর, তা এতারে যজা আহিল তা। সাদে বিষ্ণুরাম মন্তে শান্তদাস গোস্বামীরাং দীক্ষা না লইল হানতে, শান্তদাস গোস্বামীতে বামুনে হইতে তা না যজিল নাই। না যজিল হানতে, আরাক বামুন আগই যজিল তাই শান্তদাস গোস্বামীর বেয়ক, উগ নাঙ তাই সার্বভৌম ঠাকুর, ও সার্বভৌম ঠাকুরর বংশহান ইলতাই নিমাই মুখার্জি গদ্যেশ্বর এইগার বংশহান। এতাই আমার জাত এহানরে মণিপুরে আমার গদ্যেশ্বর হুদ্দা, গাগারার গদ্যেশ্বর হুদ্দা নাগই, চেংকুরির গদ্যেশ্বর, গাগারার গদ্যেশ্বর, দতাও বংশ আহান এবং তানুর পূর্বপুরুষ বুলতাই সার্বভৌম ঠাকুর। সার্বভৌম ঠাকুর উগই শান্তদাস গোস্বামী আমারে না যজিল বুলিয়া তা বেয়ক সার্বভৌম আমার সমাজ এহানরে যজাসিল বুলিয়া মণিপুর মাটিতে উবাকা আমি তারে গদ্যেশ্বরগ বুলিয়া স্বীকার করেসি। গদ্যেশ্বর স্বীকার এহান মণিপুর মাটিত অসেহান। পরবর্তীতে আমার গাগারা চেংকুরি দুহান বাক অইলা উহান পিছেকারহান, কিন্তু গাগারা চেংকুরি দইও গড়াগতা। এহান তথ্য মতে যেহান পাসি উহান। উতা বাদে আরাক আমার, আরাক আহান ইলতাই আমার বিষ্ণুরাত থাম। বিষ্ণুরাত থাম উতাই বিষ্ণু পূজা করলা এবং সার্বভৌম বিষ্ণু পূজা না করেসে। তা পূজা করল তাই কৃষ্ণ পূজা, কারণ তা গৌড়ীয় বৈষ্ণব বইয়া। গৌড়ীয় বৈষ্ণব ধর্মর অস্তিত্ব আমি পেয়ারতা 15 শতাব্দীতে এবং সার্বভৌম ঠাকুরর অস্তিত্ব মণিপুরে পেয়ারতা পামিবার সময় 17 শতাব্দীতে। এসাদে পরিষ্কার ইতিহাস আহান আসে, উহান সম্বন্ধে বিভ্রান্তি সৃষ্টি করিয়া নরোত্তম ঠাকুর উৎসব কিয়া করতারাইতা বুলিয়া আমার কি নাম, সুমেশ গিরকে মাতে নোয়ারে। নরোত্তম ঠাকুর উৎসবতে কিয়া সার্বভৌম গদ্যেশ্বরী গাছ না করতাইতা? নরোত্তম ঠাকুরতে গঙ্গানারায়ণ চক্রবর্তী, কৃষ্ণচরণ চক্রবর্তী, কুঞ্জবিহারী চক্রবর্তী, রাজনীতির আচার্য ঠাকুর এতাতে নরোত্তমর পরিবার নাই। বিষ্ণুপ্রিয়া ভাগ্যচন্দ্র মহারাজাও নরোত্তমর পরিবার। নরোত্তম ঠাকুরতে চৈতন্য মহাপ্রভুর শিষ্য লোকনাথ গোস্বামী, লোকনাথ গোস্বামীর শিষ্য নরোত্তম ঠাকুর। এহানতে আমার গুরুনাল আহান নাই। আমি যেবাকা দীক্ষা লইয়ার গপে নরোত্তমরে বাদ দিয়া আমি নাম জপ করিয়ার থাক। সমস্ত উত্তর পূর্বাঞ্চল, হুদ্দা মণিপুর বুলিয়া নাগই, আসাম, ত্রিপুরা, যত বাংলাদেশ, হাব্বি নরোত্তম পরিবার। অতএব আমি মণিপুরী এতাও ভাগ্যচন্দ্র মহারাজার মণিপুরর মানু হানতে আমি নরোত্তম পরিবার। আমি নরোত্তম পরিবার হানতে সেই নরোত্তম উৎসবতে গাগারার গদ্যেশ্বরে গাইতে কিয়া না করতে পারে? অতএব এসাদে বিভ্রান্তিমূলকভাবে নরোত্তম বিরোধী, মহাপ্রভু বিরোধী প্রচার করতে গিয়া স্টাডি না করিয়া, আধ্যাত্মিক সাধন ভজন না করিয়া, থক্ক মহাসভার কতকর লগে মিলাসু, এবং না পাকরতারা, স্টাডি না করতারা, না ধরতারা, মানু কতকর সংগঠনত আসু বুলিয়া, গক্ক ফেসবুকে আইয়া সাদে কথা না টটরবা, তীব্র প্রতিবাদ করুরি। এহানর আমি তীব্র প্রতিবাদ করুরি এবং হাব্বিরে প্রতিবাদ করানিকা হেইচা করিয়া মোর বক্তব্যহান দিয়া পিলম করলু। রাধে রাধে।